Hi everyone, this is Shauna TV. Welcome to Learn Korean with Shoterview featuring 80s. Yeah. Miso got a haircut. I was kind of surprised that this won the poll on our Patreon because it's a bit older, but it must be really fun. If you're watching this on YouTube, you're currently watching the highlights cut. If you want to watch the full stream or you want early access to the full stream, then you can join tier 2 on our Patreon. Or if you don't have Patreon, you can join as a super supporter on YouTube by clicking join below. Let's start. Let us know if you have any questions. Oh, San's doing a great job. I know. He chose the wrong pose. Who? Hwa. He has to keep his leg lifted. 오늘 뭡니까 이거? Mannequins? 빨리 눌러줘. 이 친구가 이걸 잘 못하네. 오, 피부 아주 좋네요. 아, 빨간 버튼을 누르면 HG가 단체 인사를 합니다. Such a funny concept. 둘, 셋! MSO 팀! 안녕하세요. 오 마이 갓! Oh, they have to go back? MSO 팀! 안녕하세요. 그리고 1위표를 누르면 포즈 취하면 각자 so 소개를 silly. 합니다. 왜 나 먼저지? 안녕하세요, 민기입니다. 어, 재미없다. 재미없다. 아, 뭐야. 네, 넘어가. 이 친구가 좀 많이 됐고. 나는 밤톨. 나는 조감. 오. 안녕하세요, ATG 우영입니다. 안녕하세요. 저는 ATG에서 최고 잘생김을 맡고 있는 성화입니다. The subs say I'm Songhao. 이하. 안녕하세요. 반갑습니다. 안녕하세요. 반갑습니다. ATG 정윤호입니다. 와. 소문은 재밌을 것 같은데. 안녕하세요. 반갑습니다. ATG 정윤호입니다. 기대한다. 기대한다. 형준 씨, 우리 정말 기대하고 있습니다. 여기가 포인트를 내야 돼. 이렇게. 안녕하세요, 헤이티야. 죄송해요. 안녕하세요, 헤이티야. 죄송해요. 1번이라서. 아, 1번 사람이야? 아니, 1번. 아니, 리더가 이렇게 자신감이 없으면 어떡해요. 빨리, 일단, 빨리. 아. 어떡해. 그대로 나가. 그대로 우리 리더가. 괜찮았어. 감사합니다. 제수 선배님도 잘할 수 있어요. 한번 클릭해봐. 네, 이런 거. 어딜 클릭해? 어딜 클릭해? 야, 어딜 클릭해? 대박! 야, 어딜 클릭해? Jessie and Shoterview. 와우. 오늘은 최고의 퍼포먼스 아이돌 나왔는데 네. 내가 정말 좋아하는 네. 그러니까 팬으로서 오~ 일단 80s입니다. 예. 일단 인사를 자, 인사드리겠습니다. 둘, 셋. MSO 팀 안녕하세요, 80s입니다. 이제 80s를 소개하고 보시는 분들은 우리 종우 씨가 없어가지고 네. 이제 의아해하실 수도 있는데 오늘 개인 사정으로 우리 나머지 7명의 멤버가 종우 씨 목까지 다 해주기로 했습니다. 네. 아, 잠깐만 이때 몇 살이에요? 아 그럼 누가 제일 아니, 많을 나, 것 같은데? 아니 나이 말하지 말고 그냥 네. 오케이 나이. 많을 것 같은데 여기서 제일 그래도 제 형. 네 많을 것 같아요. 산이 씨일 것 같아요. 저요? 산이 씨. 형. 산이 형. 그리고 제 막내는 지금 안 계셔요. 어 맞아요 네, 맞아요. 그죠? 네. 맞아요 맞아요. 둘째 막내죠. 둘째 막내요? 아 홍중아. 아, 잘하고 있어. 죽으려고. 죽으려고. 얘네도 거짓말 좀. 아니야. He took a week break, I see. I see. Oh, because of his grandfather passing. Oh. 이제 저 친구, 비주얼 친구가 마태 형이고요. 어. 이제 나머지가 다 99년생. 아하. 아니, 너무 아, 어려워가지고 말을 못하겠네. 아이고, 다 친구지 뭐. 너 지금 친구야, 우리? 너 반말 할래? 우리 반말 게임하자. 어, 그래? 그래. 안돼. 너무 넙죽받네. 야야야. 응? 야, 이제 탐합시다. 오케이? 이 99년생들. 나는 88년생. 들어와. 대시 누나였어? 예. 누나. Congrats. 그랬어 난 누나나. Yes. 99년생들. 나는 88년생. 들어와. 제시야, 제시야 우리 나와서 즐거워? 즐거워요. 형주야, 머리색 바뀐 게 더 낫다, 이쁘다. 검은색으로. 감사합니다.
This is 야자 time, right? So it's instead of 반말모두 like they do on 제 친구 where they all speak kind of informally, this is you're switching. The higher level person has to use formal speech. The younger people can use informal speech. Yeah. I hated it when I was in middle school. I was in Boy Scout. Older seniors would call us like younger people and then ask us to play 야자타임 and then they would revenge later. That's not It was right. so annoying. 반말 게임하는데 좋아해. 되게 좋은데? 어 가, 계속 가봐요. 아니 나오고 싶은데 나오는 게 되게 좋아. 뭐 어떤 연애 좋아요? 근데 우리 입장에서는 그냥 제시 너가 우리 언급해주니까 고마운 거지. 그래서 나오고 싶어. 잘한다. 와 얘 되게 반말 매니아네. 원래 반말하는 스타일이야. 연주한테 할 얘기 없어? 그래 윤호야. 연주. 유교 is Confucianism, Confucianism, right? Confucianism, yeah. They translated it as conservative slash polite, which I think could be taken differently, incorrectly. But like Confucianism in Korea kind of represents conservative, not political. Ah, okay, okay. More about like culture-wise. So, I have... Yeah, it's not incorrect, but to me in English, conservative has such a clear... idea, implication yeah. that, yeah. Traditional, yeah, I can say that. 성황 현주 보면 하고 싶다는 얘기 있었잖아. 어? 아, 맞아. 현주 되게 보고 싶어 했어. 네. 오, 오. 수줍게 있었는데, 구석에. 왜요? 왜요? 목소리 톤이 바뀌었어. 왜요? 왜요? 나는 제시 너무 좋아. 근데 내가 반말을 잘 못해, 원래도. 어떻게 나 못해. 귀여워. 아니 반말 게임을 하고 야자를 하면서 좋아하는 아니 그 이쁘게 말해 더두 근데 정식이도 하는 거야? 근데 정식이도 하는 정식. 거야? 우리 정식이 정식이는 몇 살이야? 36살이요 형들 보니까 어때? 여상이 형은 좀 수줍음이 많은 편이에요? 어 내가 약간 좀 약간 낯을 가리는 편이긴 한데 약간 너의 그 약간 너? 눈빛이 조금 무서워 약간 아 내? 조금 무서워 아 내? 야 내 눈빛이 더 무서워 너는 이뻐 이쁜데 약간 난 못생겼는데 못생겼다는 게 아니라 얘는 예쁘고 아 이 누나는 예쁘고 chaos 네, 쇼터뷰는 소개도 좀 특별하게 인터뷰 시간을 길게 안 줘요. Very short. Very short and simple. 간단하고 짧게. Yes. 일곱 명이 1분 안에 자기 소개를 마치는 거예요. 네. 우리 상의 상의 없이 그냥 홍지 형부터 이렇게 넘어갈까요? Ready. Go. 네 안녕하세요. 저희는 ATEEZ라는 그룹이고요. 다음 주 월요일 13일 9월 13일에 컴백합니다. Just last year. 네, 뭐 팀 소개는 했으니까 제 이름은 수산이고요. 잘 부탁드립니다. 저 별명은 밤톨이고요. 네, 뭐 편하게 불러주시면 되겠습니다. You know what 밤톨 is? Chestnut? 응, Wait, what's the difference between 밤톨 and just 밤? A cute nickname. 아, 안녕하세요, 에이티즈 여성입니다. 저는 복고가 퍼포먼스 맡고 있고 저도 이제 더쇼 MC를 하고 있거든요. 한마디로 SBS의 아들, 쇼터브의 아들, 제시 선배님의 아들. 제시 선배님의 아들. 30초 지났습니다. 앞에 사람들과 다르게 팀 얘기를 하도록 하겠습니다. 이번 13일에 나오는 곡은 이터널 선샤인과 대자뷰라는 곡이 있고요. 두 곡 다 너무 좋으니까 많은 기대 부탁드리도록 하겠습니다. 네, 이렇게 나온다? 네, 안녕하세요. 저는 ATEEZ 성화고요. 저는 SBS에서 뭘 맡고 있진 않지만 하고 싶습니다. 네, 안녕하세요. 민기입니다. 화이팅! 15초. 네, 쇼터고 쇼 아니죠. 롱 이전에 저는 롱다리의 소유자인 정윤호고요. 네, 마지막 우리 막내 최종호도 있습니다. 네, 메이버클이고요. 네, 다 같이 우리 ATEEZ 8명 많이 많이 사랑해주시기 바랍니다. 감사합니다. 아, 퍼펙트. 딱 2초 남기고. 와 근데 엔딩이 기가 막혀. 아 진짜. 네. 불후의 명곡에서도 그때 우승하지 않았어. 맞아요. 네 맞습니다. 네. 좋냐? 이제 내가 나 올라왔는데 ATEEZ가 내 다음인 거야. 그래서 기분이 상당히 안 좋았지. 당연히 이기지 나를. 하지만. 내가 이 무대를 보고 와 소름 끼치고 달라 이게 준비랑 열심히 하는 거 잘하는 거랑 달라 마라맛 아이돌이라고 네. 그렇게 불리던데 네. 그 퍼포먼스를 잠깐 보고 본격적으로 시작해도 아 좋습니다 so, Is 마라맛 just a synonym for spicy? Yeah, maramat is like oloran. No, it's like numbing, numbing. taste, mm-hmm. right? But it's from the Various trendy spices. spicy. Yeah, spicy. Spices. Oh, Chinese. Spices. So, Chinese style is obviously a huge understatement. In Korea, when we said, like, dish. We used to say, like, 매운맛 idol, but 마라맛 is, like, beyond that. Trendy in Korea. Yeah. 노래 cue! Let's go, baby! Yeah. Wow.
그치? 대단하지. 다르지, 다르지. 다르다니까. 쫌착 인터뷰 뭔지 알아요? 이거 가깝게 이렇게 찍는. 오케이, 이거를 바로 갈 건데. 그냥 제시에게 몸을 맡기면 돼요. 이거를 봐봐요. 잘 나오죠. 와 진짜 잘 나오네. 근데 내가 좀 잘 나오게 해줘요. 내가 또 예의가 있어. 아유 감사합니다. 오케이, 하나 뭐 보여주세요. 아 저 오늘 사실 준비한 게 있어요. 뭐요? 이게 초미착 인터뷰라 그래서 이. 제가 초미착해서 보여드릴 부위가 있어요. 부위? 네, 제가 부위? 어디? 모든 것 중에 가장 강한 곳. 오케이. 강한 곳? 강한 곳. 뒤? 파꿈치? 강한 곳. 경주리? 파꿈치? 뭐야 이게? 제가 3년 동안 한 번도 탈색을 안 한 적이 없어요. 모든 컴백마다 탈색을. 아니 이게 왜 강한 거야? 근데 두피가 단단해요. 두피가 깨끗해. 야! 머리니까 그렇지! 3년 동안 계속 탈색했는데 깨끗하다니까요, 이거 봐요. 근데 머리까지 좋아! 그치? 오케이, 사니 씨. 이제 사니 씨는 예뻐. Eyes very sharp, nose very 높아. 높아. It's very, very, very big, jawline very good. Jawline very good. Style, very 교포 style. Gyopo is Korean people lives in outside Korea. Diaspora. But she means Korean American. Yeah. Diaspora means people from one culture who move to another place. It doesn't imply like legal immigration, emigration like that. It's just people who from one culture who live within another culture. And very tall. He's very kiko. Yeah. Very kiko. Okay, 일단은 개인기. 아, 저는 그러면 윙크를 양쪽 빨려줄 수 있습니다. 그러면 이게 보톡스를 안 맞은 거야. 보톡스 맞으면 못해 이거. 인증 완료. I think I'm faster than him. You're just blinking. Oh really? Okay. Come to legendary. Very beautiful. Yo. Like very 여상. Yeah, 맞아요. Very very 뿌리 퍼브 두피. 두피? 두피 안쪽에서 계속 코너가 된 거예요? 두통 좋다. 두통. 두상. She didn't know the word. 두통 is headache. Headache. Because 통 is pain. Yeah. And then 두상 is head shape. Uh-huh. 뭐 하나 뭐 보여줄 수 있는 거 있어요? 저 약간 혀를 약간 180도 돌릴 수 있어요. 오, 신기하다. 오 마이 갓! 그거 갖고 이 뭘 이용합니까? 그거 갖고 이 뭘 이용합니까? 아니 뭐 나름대로 이용하는 게 있겠지. 아니, 아 재밌다. 여자친구 있습니까? 감사합니다. 와우. I can do that too. Do what? I don't necessarily use it. Okay, 우영 씨는 일단은 피부도 좋고 어디 뭐 매력 포인트 뭐 있나요? 저는 입술에 점이 있습니다. 어. 그러네. 그게 그 그려요? 아니요. 이건 원래 있는 거예요. 그려요? 여기 눈 밑에도 점이 있어요. 아 개인기요? 개인기 혀가 코에 닿아요. 되게 혀 개인기가 많아. 옆으로. 아니야, 근데 이거 치 이거는 반칙이야, 반칙이야. 왜냐면 코가 높아. 아. 혀 봐봐, 다시 해봐봐요. 인중이 거의 안 해. 거의 안 써. 거의 안 빼지. 이거는 자랑이 아니에요. 성화. Very pretty 해. 일단은 오 마이 갓. 죄송해요. 오 마이 갓. 진짜. 다시 봐. 머리 치르는 거. 와. He knows it's pretty. 잘 나온다. 오늘 또 뭐 보여줄 거 있나요?
저는 혀가 턱에 닿습니다. 아니 왜 이러는 거야? 우와! 오, 뭐야 나 처음 봐. 아니 여기 혀들 왜 이렇게 다 잠깐만 여기 혀들 왜 이렇게 다 길어? 이 정도면 혀티즈야. 혀티즈. 민기 씨. 오 무쌍. 여기서 보니까 또 누구 닮았네. 또. 아니 약간 윤박 씨도 있고. 어, 그러네 눈이 그러네. 정진훈 씨도 좀 닮은 것 같고. 누기 보여주고 있나요? 까마귀 소리 한번 내줘. 까마귀 소리? 어. 너 이정재 선배님 그거 성공. 그냥 해봐. 뭐 하나 보여줘. 여기서 보여주는겨. 3, 수 있어. 2, 1. 여기는 1941년. 여기는 1941년. 여기는 1947년. 여기는 1917년. I don't know the reference, so I can't. Obviously, you're reacting like it's not very good. But 표정 뭐야? 분위기가 안 좋아서? 분위기가 안 좋아서? 분위기 안 좋아서? 오케이 이제 마지막 마지막 주자 윤호 씨 네. 엄청 네. 엄청 프리티하면서도 잘 생겼습니다. 오늘 또 뭐 보여줄 거 있나요? 성대모사 조금 오 스폰지밥 캐릭터 스폰지밥 I love SpongeBob yeah. Let's go 안녕 난 스폰지밥이야 안녕 쇼트맵에 나온 걸 환영해 오 귀여워 오케이 이제 영어 버전 어 마지 심슨 마지 심슨 Hello You know You know Are you hungry? 진짜 so upset. I'm so sad. Don't fucking piss me off. I like how they don't censor the English curse words. Yeah. 진짜 잘하지. 너무 잘한다. 아무튼 잘 봤습니다. 그리고 오늘 엔딩 마무리 잘해줘서 너무 감사드립니다. 인정. 우리 에이티즈가 9월 13일에 컴백을 한다고 했는데요. 오늘 이 쇼톱에 나오는 게 약간 그 홍보의 목적도. 어, 뭐 조금 있죠. 뭘 조금이야 많이 그래도 99점만이지. 홍보를 그냥 저희가 그냥 시켜드릴 순 없습니다. 아, 게임을 준비를 했는데 이 게임을 통과를 했을 때 홍보를 마음껏 할 수 있는 기회를 지금부터 드리도록 하겠습니다. 첫 번째 게임은 표정으로 말해요. 얼굴로만 표정으로만 표현을 해서 우리 우영 씨까지. 아 내가 잘해야겠네. 제시 가운데. 나 들어가고 싶은 곳에. 오 딱 오케이. 아 첫 번째 부담스러운 점. 아. 갑니다. 어깨를 두드리고 얼굴만? 몸은 안 돼? 몸은 안 돼. 얼굴만. 아, 내가 난 최대한 했어. 아, 아닌데. 어? 알 것 같아요. 알 것 같지? 알 것 같지? 아니야. 아니야. 시원해 아니야. 여우소. 이거 맞아? 이거 맞아? 어. 없어. You can't make sound. 아. 어? 뭔지 알겠다. 근데 그거 아니야. 오케이. 아니 난 저렇게 안 했어. 오케이. 아니 난 저렇게 안 했어. 뭐야? 뭐야? 느낌 맞지? 똑같 그대로 하셔야 돼요. 그런 거 같은데. 아 근데 내가 언제? 야! 맞는 거야? 아 난 저렇게 안 했어. 아 개끼? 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 아, 그 제 이노코랑 다시 한번 봐도 될까요? 네네. 어, 이노코랑 한번 기회 드릴게요. 뭐였지? 어떻게 이게 저렇게 됐냐고. 아니면 약간 저 공포? 아, 찌릿찌릿? 몰라. 짜릿. 짜릿. 와, 이게 이렇게. 야, 이게 어떻게. 이게 어떻게 이렇게 돼. 네, 이게 범인 누구야? 얘부터 갑자기. 나 맞췄어. 자, 다음 게임으로 갑니다. 몸을 잘 쓰지 않습니까? 그래서 네. 사진 복붙이요. 아. 사진의 포즈를 이제 사람 수를 맞춰서 성공을 해주시고 오케이. 어 됐다 싶을 때 8 makes 1 team 아, 네네. 외쳐주시면 성공을 하겠습니다. 문제 주세요. 와. 어, 야, 이게 뭐야 이게 뭐야 와. 진짜 개무슨 사람 잠깐만. 인간 의자 이거는 그리고 여러분 하나만 봐 이거는 어, 머리가 좋아야 돼요. 머리를 계산을 해야 됩니다. 이거는 그러니까 그냥 사진이면 꼭대기를 올리고 여기 앉으면 돼. 근데 서로 여러분 방구를 끼지 마시길. 방구를 끼면 안 돼요. 하체가 제일 좋은 사람이 밑으로 가는 게 맞습니다. 뭐 했어? 사람이 밑으로 가는 게 맞습니다. 뭐 했어? 어떻게 되는 거야? 탄이가 My legs 탄이가 위로 앉아야 돼. 앉을게. 자 이제 앉아 사진의 포인트는 편안한 표정이에요. 우선 여기 편해야 돼 이 사람들처럼 여기를 봐야 돼요. 둘 셋 엘리베이터 팀 오 성공. 정답.
친구를 여기 밑에다. 허벅지가 좋아요. 그렇습니다. 그림 공개해 주세요. 와, 아, 이거 어떻게 할 수 있어? Seen people doing it, but I never tried it. 자, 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 일단 한 번에 누른다. 자, 둘, 셋. 그치, 합쳐야죠. 아! 둘, 셋. 그치, 합쳐야죠. 아! 그치, 합쳐야죠. 아! 오케이, 오케이. 맞아, 이게 맞아. 오, 됐어. 둘, 셋. MXO team. If you have an MXO team. 성공, 성공. 에이, 이제 세 번째 문제로 갑니다. 자, 공개해 주세요. 아, 오염제 가벼운 입술이 오염제 or something. This reminds me of the. Have you? Do you remember the performance team performance where they do this? No. You don't. Okay, I'll show you later. 홍중이 내가 뭔가 내가 올라갈게. 자, 산이가 들어줄게. I love how they know exactly who to do. Shit. Cool. 둘, 셋. 아, 팔! 펼쳐! 와! 쉣! 형, 좀 더 올려줄게. 육! 와우. 자, They're very trained. 자, 둘, 셋! 엑센서 팀! 여섯! 얘네들은 되게... 여기 무거웠네. 와우, wow, that was impressive. 에이티즈가 이제 성공을 했으니 홍보할 시간을 오, 드리겠습니다. 네, 네, 이야기를 좀 나눠보겠습니다. 좋습니다. 저희도 불러주셔서 좋은 기회로 왜 이렇게 갑자기 이렇게 겸손해? 좋은 기회로 또 저희가 또 일하는 모드 또 선배님들과 또 많이 친해질 수 있었던 것 같아서 기분이 좋고 저희 컴백할 때마다 불러주시면 달려오겠습니다. 오. 일단 ATEEZ 나와주셔서 너무 감사드리고 마무리 멘트 ATEEZ가 해주겠습니다. Let's go, baby. 둘, 셋. ATEEZ, Eternal Sunshine. 대사부도 많이 사랑해주세요. I like what Jesse brings out in people. It's fun to watch. Yeah. That was our coverage of Showterview with ATEEZ. That was very fun. Yeah. I have seen the famous clips from this, but it was nice oh, to really? See the full context. Yes, I have. Yeah. I forgot about without it. Without the context, did you watch like Tongues? Why does that clips. Sound so weird? I watched the Zoom interview part. Yes. Okay. Thank you, everyone. Thank you. Welcome, first time chat. Bye. Oh, thank you. Bye.